주발. 아이 참. 오늘은 몇 분 컷? 뭐 한 30분이면 되잖아요. 막상 30분 걸렸어? 이걸? 믿어요. 뭐 챌린지 오고 빼고 그거 한 아이 그만큼 돼요. 충분해요. 진짜 30분 돼요? 그거 셀리님들 딱 저기 시작하자마자 시간 재봐요. 그 삑사리 안 나고 한 번에 하면 클리어 가능해요. 노틀님이 지금 녹화하고 계신다는데. 네. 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 아, 오케이. 저 디코에 올라오면 저거 욕 졸라 올라오면. 노틸에 트랙터 들게. 네. 아 그래서 저기 한우님 말이 없으셨구나. 뭐가요? 네? 아까부터 불렀는데 대꾸가 없지. 그녀는 천의 목소리 리분이라고 마이크 끄고 있었으니까. 그래요? 한우 갬비 나는데도 마이크 끄고 혼자서 혼자 중얼중얼 거렸어. 죽이는 게 아 왜 그래요 마음 아프게. 아, 좀 이따 폭풍되면 안 되겠네 그러면. 빨리 열어라 참깨. 왜? 그냥 우리의 야매대로 가야지. 아니 저기 오거 저 챌린지 때문에. 뭐 정도 드실 분 계신가요? 아니 제가 드릴게요. 그 뭐 저기 총도 좋으시. 아유 무정보 여기 없네. 털게 이탈이. 아, 왜요? 아, 왜요? 왜 무슨 일이에요? 왜 무슨 일이에요? 아직 안 뽑았어요. 괜찮아요. 이틀리 드세요. 아 이거 점프하는 게 아직도 코끼리 끼고 있나 본데. 갬빗. 뭐야? 와 이거 죽는 사람이 있어? 누구야? 와 한 며칠 안 돌아왔다고 이제 거의 펩시에 김이 빠진 수준인데? 펩시를 김이랑 먹어요? 혹시 제가 말실수를 한 건가요? 아니면은 뭔가 제가 잘못 말한 건가요? 예? 그냥 설명 좀. 여기가 정신병원이야. 예. 나 순간 내가 잘못 말한 줄 알고 가만히 있었네. 셋, 넷, 다섯. 빨리 안 와? 쌀이. 이거 바로 옆에 있는데요? 너 말고. 바로 시작하시죠. 네. 잠깐 안 들었네. 라이벌. 실패. 부정부 박지도 않은 것 같은데? 박았어요. 사람이 좀 잘 봐주세요. 어디, 왜 저기 갔어? 저기 가서. 이상한 친구네. 어허. 어허허. 그럼 이거 어디서 나올지 모른다. 오른쪽. 실패. 아 이제 한 번 남았다. 이걸 실패하는구나. 그렇구나. 걸린 건가? 오케이. 아. 왜 이렇게 까칠해? 그러니까요. 뭐 속도 같은 거 없어요? 썼어. 속국이 아니었어. 야 어디 가서 죽었어?
어딨어? 여기 있네요. 여기. 업적 10개 다 모았네요. 응? 무슨 일이에요? 수호자여, 그대에게는 감사하게 생각하지. 내 자매들은 아직도 노예로 붙잡혀 있다. 무엇이든 주고 원하는 게 무엇이지? 무기, 영광, 평화 더 단순한 건가? 민트 나를 우린 자꾸 리븐을 밟어. 쓰러뜨렸어. 저는 모르는 일입니다. 후에 이따가 디코에 올릴 테니까 한번 봐. 정신 똑바로 차려. 네. 절대 들어선. 오빠 안 쏴야지. 아 근데 노틀님 저기 사진 엄청나게 잘 찍혀있던데. 무슨 사진? 어떤 거요? 노틀님 사진이요. 불복자 방어? 와 그걸? 대박. 지워록이라고 또 이상한 데로 하는 거 봐라. 아 헌트도 돼요. 타이탄도 다 되는데. 신발 갈아 신기가 귀찮아서 그래. 타이탄 있어요? 타이탄 입털. 그러면은 저기 트랙터 박지 말고 멜팅 박아요. 어차피 여기서는 잠깐 딜하고 또 끝나니까. 타이탄이 지금 멜팅하는 존재로 생각하시는 거예요? 근데 저는 맨날 그렇게 쓰거든요. 존재 1위죠, 타이탄에. 와, 자기가 그런다고 남들도 그럴 거라는 그 아니란 생각. 와. 그럼 다음부터 저 멜팅 안 걸게요. 저보고 시키지 마요 그러면. 그 말은 곧 절벽에서 나를 안 밀겠다는 소리지? 네. 어차피 공호도 있고 전기도 있고 다 있는데 뭐 굳이 전기로만 해야 되나? 아니 저 태양으로만 해야 되나? 아 4번이네. 난 몇 번이니? 아, 왜 내가 1번이야? 아 뭐야 나 왜 2번이야? 아 2번 처음 해본다. 와 너 3번인 거 처음이다. 와 뭐야. 와, 나 6번 처음 해본다. 와 나 진짜 2번은 처음 하는데 항상 저기 4번 이상으로 갔었는데. 그러니까 그렇게 날로 먹었지. 아, 뭐 나도 한우님 일부러 가야지 그렇게 만든 거 아니에요? 한원이 6번이네. 방전이 안 돼. 잘못 들었다. 하나, 둘, 셋. 여기서 속도를 쓰게 될 줄이야. 여기서 속독을 또 쓰는구나. 이야. 그거 속독인데. 이야. 속도 괜찮죠? 좋죠 속도. 이거 tung 맞는데? 데미지가 잘 안 들어가지? 뒤에 잡몹이 엄청 많네. 이거 다 처리하고 가야겠다. 그럼 내가 그 얘기를 듣고서 뒤를 돌아봤는데 한 마리밖에 없었어. 어떻게 생각해? 제가 죽여서 그래요? 그죠? 하나, 둘, 셋. 응? 방금 무슨 소리예요? 그 노틀님 여자친구요. 루틀리 여자친구랑 같이 살아요? 네. 또 이렇게 잘했죠? 잘했죠? 노틀님 저 잘했죠? 예? 저밖에 없다면서. 4번 확인. 1번 하긴 2번 정신병원도 아니고 진짜.
올라가요. 올라가세요. 저 올라가자는 소리에서 아무것도 안 해놓고는 그러니까요. 아유, 2번 4번 확인. 딱 하면 딱이죠. 올라가요. 난 그냥 샘 깔아놓고 올라가 있어야겠다 그러면. 아프진 않으니까니. 1번 확인. 4번 확인. 3번 중보. 3번 중보. 탈 뛰고 있어야겠다. 3번 중보. 그 빈살에 저 빨리 3번. 올라가. 아이고 참 저기 나머지 분들 중에서 올라가셔야죠. 착착 예 해야죠. 딱딱딱 예. 나 아파 죽는 줄 알았어. 저도 안 아. 죽었네요. 인간은 언어라는 그런 게 있는데 고급스. 아, 돌아가지 마라. 사람은 그렇게 쉽게 안 죽어요. 나 이거 왜 못 올라가냐? 이 기동수 딸리나? 사람이 아니라서. 이걸? 하긴 노틀님이 아니요. 왜 계속 한번 얘기해보지. 아니요. 지금 잘 찍히고 있는 중인가요? 어. 노틀님 너무 착하신 것 같아요. 하나, 둘, 셋. 제가 카메라 울렁증이 있어가지고 카메라 울렁증은 들이대야 울렁거리는 거 아니야? 노틀님 울렁증이 있어가지고 네 면접에 이걸 이렇게? 들어오는데? 더 이상 얘는 못 가겠네요. 저희에서 유튜브 스타 되면 어떡해요? 그럴 일 없어요. 아, 네. 왜냐면 저기 저기 보니까 구독자도 아무도 없고 뭐 조회수 1명 2명 저 봤거든요. 그게 다던데요. 그거 그냥 링크 달라고 올려놓은 거야. 아이고, 혹시 모르는 것 좀, 인스님님. 수익 반반. 오, 제발. 아 출연료 주나요? 출연료. 오. 여기 초상권인데 출연료. 그러면? 그럼 저 초상권인데 이거? 네 얼굴도 안 나오는데 뭔 초상권 같은 소리 하고 있네. 뭐지? 소리 좋습니다. 이거 고소 자료로 쓰이는 거 아닌가요? 프리즘. 하나, 둘, 셋. 멜팅도 넣어야지. 저기 메이팅 걸어야 되는 타이탄 저기 다른 분이 좀 저 들어봐봐요. 예. 그러니까. 저는 저기 장판 깔아야 돼서 그렇다 쳐도 예. 저기 헌터 좀 해봐요. 컨터 왜? 4번 확인. 잘한다고요. 1번 확인. 하나, 둘, 셋. 나는 하나 둘 셋 답이 없다. 그냥 올라가서 찢을 거다. 4번 확인. 아프지 않다. 어? 와. 죽어서라도 이렇게 1번 확인. 호랑이는 가죽을 남기는. 넌 호랑이가 아니잖아. 올라가. 이거 4번 2번 확인. 이거 2번 왜 이래요? 2번 왜 이래요? 야씨 뭐야? 2번 땜빵 2번 땜빵. 야 1번 2번 됐어요. 바꿔. 나오세요. 된거 아니에요? 올라갈게요. 됐네? 뭐야? 내 거 왜 이래? 너 분명히 저기 안 되는 걸로 나오길래 깜짝 놀랐네. 됐어요, 됐어요. 아, 저만 그렇게 보였었어요? 아, 제발. 아니요? 안 되는 걸로 보였어요. 그쵸. 어씨. 큰일 날 뻔했네. 왜 돌아가요? 하나, 둘, 하나, 한 명. 하나, 그냥? 둘, 셋. 셋. 아프다. 안 죽었으면 됐어. 맞아요.
프리즌. 하나, 둘, 셋. 또 이상한 뚜껑이나 두고 있다. 저 노틀님이랑 한조 계단. 내 여동생 그래, 아직 한우님이랑 그거 한조. 고맙다. 아직 그거 아니에요. 아니 지금 벌써부터 지금 뭐 벌써 그 저 미리 얘기 안 하면은 저 뭔가 불안해가지고. 그 느낌 아시죠? 뭔가 쎄한 느낌? 예, 뒤통수가 뭔가 금방 썰렁했거든요. 그냥 미리 침 발라놨어요. 근데 노틀님이랑 하면 뭔가 편하긴 함. 예, 트러블이 있긴 있는데 편한 느낌? 또 그림 볼 때 굴복자가 손 못 대잖아. 아, 그건 인정. 아, 진짜 그림 보는데 뒤통수 계속 한 대씩 맞는데 노틀님이랑 하면 그런 거 없어. 굴복자 방어? 굴복자 와. 방어? 와, 좋겠다. 진짜 안 아프겠다. 부럽다. 한우님 진짜 뭐랄까 하늘이 뭐 나왔어요? 굴복자 방어. 아, 한우님이 방어 떴다고요? 네. 한우님 방어회 좋아하시잖아요. 무슨 뜻이에요? 저도 모르겠어요. 저거는 해석이 불가능하거든요. 뭘 좋아한다고요? 저거 봐요. 지금 딱 자기 지금 그 우리가 할 말을 지금 딱 떴네, 템이. 아, 나 이해했어. 방어회 좋아하시잖아요. 방어회를 좋아한다고. 와 진짜 근데 갑자기 그게 왜 나온 거지, 그러면? 굴복자 방어가 나와서. 아, 한우님 혹시 방어회 좋아한다고 말하신 적 있으세요? 아니요. 근데 왜 갑자기 저런 소리가 나오는 거야? 그러니까 우리가 정신병자 소리 듣는 거야. 아, 비켜요! 아, 누구야, 이거. 네. 아, 난 이대로 갈 순 없다. 와, 진짜 저 소리 듣자마자 골로 간다. 와, 나 진짜 미쳐버리겠다. 아 일단 릴레스 해야 해. 저 일단 살려봐요, 빨리. 저 빨리 안 살리면 저 유튜브에 싫어요 눌러요. 그냥 가요. 와 협박 그냥 가요. 싫어요 누른다고 너무 무섭다. 뒤를 뭘로 넣어야 하나? 다시. 달씨? 예. 그 옥 안 잡아야 되니까. 아 그러네요. 미스폰은 어떠세요? 아니요. 위스포는 저 옛날에 이제 F 눌러서 갈아버렸기 때문에. 그 다시 만들 수 있잖아. 아, 근데 위스포랑 달씨랑 어차피 뭐 시너지 그런 것도 없어 상관없지 않아요? 아무거나 들어도 되는 거 아니에요? 저 상관없는데 오랜만에 들고 싶어요. 아, 뭐 상관없어요. 위스포 하나 저기 하면 되니까. 근데 잠시만. 머릿수가 하나가 빈다. 한번 버리고 왔어요. 네, 버렸어요. 안아서. 진짜 버리고 왔어. 저래서 진짜 또 버렸어. 아이. 저러니까 버리고 올 수밖에 글쎄, 없어. 오늘 안에 오긴 하냐? 모르겠어요. 제발 와야 될 텐데, 진짜. 아, 잠시만요. 저 구글 업데이트 좀 하고 DMI 좀 쓸게요. 그러셨다면서요? 창고에는 하나쯤은 있겠죠. 그 300 몇 짜리. 그 750 상세일 때 위스퍼 다시 만들면 730짜리 떠. 그렇게까지 만들고 싶진 않네. 나에게 위스퍼란 진짜 컬렉션용으로밖에 안 빠져가지고. 너프되고 한 번도 써본 적이 없어서. 맞아요. 그냥 무조건 폭통밖에 안 들어요, 저는. 그러고 보니까 나도 그러네. 왔다. 네. 왔다. 여기 네임으로 온 거 처음이야.
그럼 이때까지 어떻게 왔는데요? 그러게요. 내리하셨어요? 그게 되게 이상한 거 아니에요? 내리하셨네. 그게 되게 대리 받으셨어요 혹시? 아니면 누가 멱살 잡고 끌고 왔다거나. 입털이 3번이네. 3번이면 일로 와요. 1, 2, 3, 4, 5, 6, 1, 2, 3, 4, 5, 6. 왼쪽 너무 오랜만에 본. 응? 그래도 680짜리네. 다행이다. 뭐 오랜만이라서 상관없잖아. 먹고 싸고. 근데 그럼 이거 달장 써도 되죠? 네. 네, 어차피 이제 위스퍼 달장 제한 없으니까. 그렇지 않아요? 그냥 귀찮은데. 그러면? 오른쪽은 잠깐만요. 얼음에 할게요. 네, 오케이. 하나. 야, 잠깐만요. 분노님 뭐, 그게 대수죠, 뭐. 이빨 못 먹었는데. 괜찮아요. 그러니까 빨리 드셨어야죠. 뭐 그렇게 어영부영하고 있었어요. 그래. 아, 버리고 갔잖아요. 누가 오고 잠시만. 어씨 잡. 잡을 뻔? 저 뭐야? 왜 잡을 뻔? 피가 왜 저래죠? 이틀리 무슨 짓을 한 거예요? 아니야 내가 총알 한 방 박았어. 아하, 오케이. 와 여기. 진짜 어이없다. 아 근데 이틀님 씨, 야, 진짜 내려오려고 바로- 하는데? 이 뭔 총이에요? 이거? 매산. 노틀님 거기 앉아 있으면 많아요. 얘가 거기 밑으로 때리지 못하더라고요. 턱살이 높아갖고. 얼음님이 정화 좋아하신다 하셨죠? 네네네. 뚜루뚜루루. 따라따라단. 이틀리 내 거 뺏어 먹었어. 분노 하나 먹을게요. 나는 왜 이렇게 위험한 곳으로 왔을까? 저 오건 왜 밑에서 저러고 있을까? 오른쪽 위에 눈이야? 민트 이스택? 나 죽을 것 같아. 민트 이스택? 오른쪽 아래에도 눈 있어요. 오른쪽에 다 눈. 민트 얼었어요. 민트 얼었어요. 야 눈 하나 가지고 갈게. 아니야, 가지고요. 10초. 정할게요. 네. 그럼 제가 오른쪽 정화 볼게요. 네. 민현님 몇 초? 오케이, 고고고고. 오케이. 와 저 반달 잡아야 되는데. 편안. 어디인데요? 반달. 오고 바로 옆에요. 됐죠? 됐나? 됐죠? 죽었죠? 네 그런 것 같아요. 오케이. 역시 이럴 때는 폭발용 갈로가 좋네. 이거 제가 먹어야 되죠? 이제. 네 그러세요. 네. 분노 스택. 미딜. 저 위에 저 네임드 저거 누가 같이. 최초 앵글에 분노 얼었어요. 네. 오른쪽 위에 눈 있네요. 네, 민트. 와. 링크 다 잡으시고 중앙. 자, 이제 가운데 먹고 오세요. 저 드세요. 가운데. 가운데 구슬. 저 민트 이세택이에요. 가운데 구슬. 입털 스택이네. 입털이 먹고 갈게요. 네. 길 들어가. 네, 들어가요. 들어간다. 소속스 빗나갔다. 꼭꼭새 빗나가는 거 누굽니까? 모르죠, 노틀님밖에. 난 아니야. 저예요. 저기 혹시 게임이 아니 이게 저렇게 넓은데 빗나가요? 그러지 마요. 저기 그럴 수 있죠. 에임에 수전증 걸렸냐? 수전증 개쩔었다. 와. C를 눌러야겠다. 누르려면 눌러. 난 그냥 링크 달라고 유튜브에 올리는 것 뿐이니까. 해야지. 내가 봤을 때 이거 유튜브에 못 올라갈 것 같은데 저러는 거 보면. 이 똥급 소리를 유튜브에 올린다고. 어마어마하구먼. 혹시 몰라 하다가 재생은 되는데 나중에 노라닥지 붙을지. 여기서 너나 딱지 붙을 일이 뭐였어요? 지금 아직까지는 아무 이상이 없어 보이는데. 맞아요.
여기서 약간 정신 나가는 사람 있으면은 나 있잖아 나. 막 아니요 그런 정신적으로 이상 있는 사람 말고 나 심신미야. 예를 들어서 약간 그 있잖아요 생무새라든지 아, 뭐야, 또 이해하셨죠? 또 일렬로 줄 쓴 거야? 이해하셨죠? 다른 분들은 네? 어슬림 이해 못했어요. 이해 못했는데요? 예, 아. 그러면은 뭐 그럼 상태가 안 좋은 자 거예요. 배너 보급이야. 빨리 한 사람씩 와서 먹어. 분명히 다시 들고 먹는 사람이 있을 거다. 설마 그런 멍청한 짓을 하겠어요? 먹었으면 각자 위치로. 각자 위치로 노틀리 말에 따라라. 안 그러면 이상하게 편집해서 올린다. 위치로. 네 위치는 저기잖아. 준비되셨으면 발판 올라가시죠. 계단나무 돌선으로 볼게요. 네, 그 두 마리 동그랗게 있는 거요. 그게 뭐죠? 히오스 물고기. 아, 저기 히오스 이쪽으로 가는 물고기요. 오른쪽으로 불 뿜고 있는 용이요. 심심이야김. 계단나무 돌선으로 볼게요. 나오만. 다시 불러드려? 아, 이구나. 진짜 140rpm짜리 못 쓰겠다. 어디 열렸어요? 나무야. 저 계단에 기사 좀 잡아주세요. 못 잡아? 네. 아, 저 잡을 생각도 없이 그냥 총 아무거나 들고 왔는데 지금. 이게 무슨 소리? 너 안 나왔냐? 아, 그러니까 그거 들라고 저기 갔는데 어디 지금. 열나요? 모르겠죠? 홀 열렸어요. 아, 왜 그래요? 무슨 일이에요? 아, 아니구나. 정화된데 정화한 줄 알았어요. 야, 인싸를? 어디 열렸나요? 계단. 기사. 아 자꾸 이상한 데 맞아. 뭐예요, 노틀님? 얘가 자꾸 내 총알을 피해. 와, 회피력이 좋군. 요즘 AI가 좋아졌어요. 그러니까요. 구름뱀. 팔자뱀이요? 오른쪽으로 창 찔린 용이요. 그걸 좀 줄여야겠어. 그건 아닐 텐데. 다시 보죠, 그림. 네, 구름뱀. 아, 팔자뱀? 그 팔자뱀이 그래서 안 돌근. 보여가지고. 제가 나무예요, 분명히. 죄송합니다. 골은 어디에요, 골? 엉골이에요, 엉골? 가슴골이요. 예. 정리해서 올려줘. 오케이. 볼만큼. 달리는 사람도 생각을 좀 해줘. 저도 틀림 제가 달리잖아요, 원래. 야 너 들어와봐. 안 때릴 테니까 들어와 보라고. 예, 아예 어디 안 열렸어요? 야 지금. 어디 열렸어요? 계단. 계단 열렸어요? 네, 네. 문이 안 열렸다 그럴라 했는데 문이 바로 열리. 당황했다. 힌트 달려. 나무 열렸어요.
왜 자꾸 여기 나오니? 돌 열렸어요. 돌. 예? 뭐가요? 무슨 소리라니? 불안하게 소리. 이 소리는 계단에서 노틸이 유탄 가지고 힘을 잡는 소리입니다. 응? 나 설마 갈라 끼고 있었네? 아직도. 우와! 나뭇가지 위에세요. 왼쪽 찾는 용이야? 구름뱀. 퀘스트 깨졌다. 그럼 이거 뭐 해야 돼요, 그 다음에? 그거 하력팀상 테스트. 와. 그 장미 들고 있어야 돼요. 우와, 장비도 없는데 장비도 들고 해요. 장미 있어요? 방금 장미 발견이라고 뜨지 않았어? 맞아요. 조용히 해주세요. 저 혼자 있고 싶어요. 노틸님 맨날 나만 싫어해. 이게 다 알고 있어요. 예. 나 싫어요. 한 5개씩은 누를 거다. 노틸님 농담인 거 아시죠? 예. 아, 돌 열렸어요. 뭐야, 죽었나? 제가 죽였지요. 아, 오, 도움 됐어. 와 진짜 너무하다. 그의 인성. 예? 아, 이게 이렇게 이게 돌인가? 아, 돌이네. 에이, 농담이죠, 농담. 설마 제가 진짜로 그렇게 얘기를 했겠어요? 나왜 그는 뛰고 들고 그거로 있었구나. 클랜에 들어오지 않았다. 어디 열렸나요? 나 뭐야? 네. 기다려봐, 나 지금 바빠. 유탄 가지고 힘을 쐈는데 얘가 불쌍하게 눈을 부여잡고 있길래 내가 유탄을 잘못 들었나 싶었는데 보니까 웬디고야. 그럼 제대로 된 거잖아요. 아니 나 원래 그거 쐐기 유탄 갖다가 가길라고 했었거든. 아, 맞다. 민병대 파밍했는데 쐐기 붙어서 기분 좋은데. 이거 어디다 써먹지, 근데? 수렁? 슬픔. 그 슬픈. 은둔자랑 같이 쓰시면 되겠네요. 어떤 거요? 은둔자랑. 은둔자가 있질 않는 은둔자를 왜 자꾸 찾으시는지 모르겠네. 타발 하나 써야겠다. 타라바. 타바라. 타라바. 타바라. 타봐라. 처음에 아, 내가 상남자. 탈레반으로 시작해가지고 참 별일은 다 나와. 여행캐 좋아 보이죠? 여행캐 한정파님. 아, 노틸 트랙터. 어, 오늘도 내일 아침은 내가 한다. 꺼내야 되는구나. 내일 아트 말고 오늘 아트 어때요? 아, 이거 그거 저기 내가 봤을 땐 조만간 실효가 아니라 저 유튜브 페이지 된다 내가 봤을 나 그냥 내가 영상 올리고 내가 싫어요를 막 눌러줄게. 때. 오케이. 오케이. 아, 또 담배 핀다. 동생이 없을 될 때라. 수도 있죠. 예? 이상한 소리 하지 말고 립은 한 방에 나오기를 기대해. 그럴 필요 없어요. 어차피 저희는 무조건 원투 팟이니까. 상하면 치과 가야죠. 아, 저거 아, 참았다. 이런 분위기를 즐기시는 것 같네요, 분노님은. 네, 분노님 그걸 즐겨요. 약간 끼가 그런 끼가 있어요. 갈대기? 얍. 남이 싫어하는 거 좋아하는 것 같아요. 남들이 싫어해 주는 걸. 맞아요. 근데 입틀님 먼저 가면 어떡해요? 가도 돼요? 돼요? 안 들어가시기만 하면 돼요. 끝까지 들어왔는데?
어이가 없네요 진짜. 아, 문 닫혔으면 좋았는데. 아, 그 바로 인싸 등극이지. 오케이. 갔다. 됐다. 오케이. 왜 눌렀었네요. 그러니까요. 네, 봐요. 저희가 원트 팟으로 딱 하자 해가지고 바로 원트 나오네. 말특탄을 구해야 하는데. 노틸링 오늘은 저거 안 들어요? 뭐? 저거 뭐지? 정수? 아 저거? 공무집행 중이야. 오케이. 아 이거 henke 개구대기인데 이거? 뭔데? 장미. 괜찮은데요? 어제 좋은데요. 저 henke를 원래 안 쓰는 타입이라 가지고 그래서 그런 건 몰라도. 와우. 나왔다. 트랙터는 왼쪽 네, 노틀님이 네라트 열심히 하고 있는 중이라서 괜찮아요. 뭔가 딜이 시원찮은데. 아니야. 아닐 거예요. 그래서 기분 오 탓이야. 예, 오 예스 베이비. 보수다. 뭐야 이거? 방금 뭔가 누가 피떡이 되는 소리가 들렸어. 저도요. 뭔가 약간 콰직 이런. 그러니까요. 제 31번째 갈비뼈가. 오케이. 제일 구워 먹어야겠다. 구워 먹어야겠다. 결국 죽었네. 처음 보셨어요, 노트님? 설마? 에? 뭐가요? 아니 그 소리 원래 나는 거 아니에요, 근데? 31번째 갈비뼈를 찾는 애는 뭐 리븐이야? 오케이. ES 바로 ES. 나 뭔 소린가 싶었네. 이거 또 넘어갈까요? 너 죽겠지? 턱초가리에 깔려버려라. 아이. 턱주가리. 가슴에 턱주가리. 뭐야? 네, 무슨 일이에요? 무슨 일이에요? 낑겨가지고. 턱초가리에 갇힌 거야? 노틀님. 노틀님 등에 있는 거 저 귀족 그거 방수 아니에요? 맞아. 바꿔봤어. 퍽 뭔데요? 이거? 와네랑 파동인데 이걸 쓰고 계시는구나. 우리 주로 파동소총 쓰잖아. 배너가 없구나. 저 그렇게 치면 저도 뚝배기 봐요. 귀족인데 이거 진짜 개극혐으로 생겼거든요? 근데 옵션이 너무 좋은. 여기에 특탄이랑 중탄 다 붙어가지고. 아이. 빨리 앞으로 가세요. 하나, 둘, 셋, 시작. 뭐, 시작할게요. 또 밀당하고 있어? 네. 오빠 달려. 싫어요. 5, 4, 3, 2, 1. 공을 여기다가. 분노. 나 방금 뭔가 아팠어. 나 또 아파. 괜찮아. 10, 9, 8, 7, 아프다. 6, 5, 4, 3, 2, 1. 오, 연장됐어. 신기해? 10, 얼마나 안 왔으면. 8, 7, 6, 5, 4, 알아주세요. 3. 간다. 숑 간다. 하나 먹어주세요, 부모님. 바로 앞에 있는 거 먹는 거 아니에요? 10, 9, 8, 5, 4, 3, 2.
자, 다들 떨어지세요. 2초 남았어요. 갑니다. 자, 여기 가운데 좀 많이 아팠죠? 제가 비센 좀 꽂아 드릴게요. 자, 민트 하나 먹었어요. 이거도 하나 먹었어요. 10, 9, 8, 7, 이틀님, 저기 보조 있어요, 거기? 4, 저기 있구나. 2, 1. 뭐지요? 아이, 보조된다. 여기서 떨고 갈게요. 떨어지세요, 얼음님. 오. 오케이, 민트 하나 먹을게요. 다 가서 드세요. 마지막 배달은 나다. 오호. 싹 다 드세요. 인장 됐어요? 네. 됐네. 오예. 이 도시를 세운 천의 목소리 리브님. 미래 계획을 저기 심심한데, 누가 무정부 좀 박아봐. 예, 그래서 들고 왔어요. 와. 저거. 싸요, 이거 싸요. 이렇게 머리, 아니요, 여기다가 붙여주세요. 어디. 이거에다가. 요거요? 이거에다가 무정부 붙여주세요. 이거. 여기 좀 빼봐요, 이거. 여기 제가 붙이시면 제가 날려버릴게요, 이거. 오케이. 얻은 거, 이거 말하는 거예요, 이거? 요거. 총으로 쏴봐요. 아, 올라간다. 아 올라간다. 빨리 먹어. 아니야, 에이 늦었어요. 하고는. 우리는 종족과 종족 사이의 유구한 결속을 가져간다. 소원을 하나 이루어 뭐가 나올까? 이루어야 한다. 그녀가 빈손 아무것도. 그대에게 아씨. 살인자 노틀님. 잘 노틀님. 어울리시네요. 헬보이. 진짜 잘 어울린다 뭔가. 그럼, 이만. 굿바이. 수고하셨습니다. 수고하셨습니다. 안녕하세요.